어? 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 으악! 에드… 에드… 어르 돼지겠네… 야… 이제 에어컨 좀 끄자 반스 하나 안 걸친 것들이 뭐 그리 덥다고… 야 이 찌발 엄마! 우린 털이 수북하지 않습니깡! 아니 그럼 니들이 털을 밀면 되잖아! 전기세 너희들이냐냐? 털이 없으면 간지가 안 남댕! 그리고 여름에 에어컨을 끄자는 건 진짜 민폐충임옹! 캐! 아무튼 꺼! 좁다고 찌발 streets 엄마! 캬! 아이 춥다고! 꺼! 캬! 꺼! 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 꺼라!